वंदना की मदद करने वाला आरोपी अरूप दास की इस महीने ही शादी हुई थी। 2 फरवरी को अरूप की शादी हुई थी और कल शादी की पार्टी थी। शादी के कुछ दिन बाद ही अपने पति को इस जघन्य हत्याकांड में शामिल होने के बाद अरूप की पत्नी अंदर से पूरी तरह से टूट गई है। কিন্তু এই ঘটনাটো কিন্তু মানে বন্দনা বন্দনা বুলি ছোৱালীটো আৰু ধনতি নে ধনজিত মানে সিহঁতে সম্পত্তি লগতে কৰাইছে কিন্তু অৰূপৰ গাত দোষ নাই। অৰূপক মানে নিচা জাতীয় বস্তু হাজবেণ্ডে কিবা কৈছিলে নেকি এইটো ঘটনা কোৱা নাছিলে। নিচা জাতীয় বস্তু খুৱাই দি কিনে কামটো কামটো মানে ধনটি আর ধনটি আর বন্দনা করেছিলে কিন্তু এক মানে সংযুক্ত করা হয়েছে মানে নিচা জাতীয় বস্তু খুয়াইছে কিনে বন্দনা বলে ছোৱালীজনীকে আপনাকে চিনি পাইছিলে? চিনি মই পোৱা নাছিলো কিন্তু মই পৰহি না কালি গম পাইছো। পৰহি আৰু কালি অনামিকা বুলি আগতে অনামিকা বুলি জানিছিলো বাইদেউহঁতৰ নামটো বন্দনাৰ অন্য এটা নাম অনামিকা। আগতে অনামিকা বুলি কৈছিলে আমাক মিছাও কৈছিলে কৈছিলে তাই কৈছিলে ছোৱালীয়ে কৈছিলে ঘৰত কিন্তু আমি পৰহি পৰহি আৰু কালিয়ে গম পাইছো বন্দনা। तो इस घटना में नए नए खुलासे हो रहे हैं। हत्याकांड को अंजाम देने वाली वंदना के प्रेमी धनजीत के परिवार को भी इसकी खबर लगी और वो परिवार भी टूट चुका है। धनजीत के पिता का कहना है कि उसके बेटे से अब उनका कोई रिश्ता नहीं रहा। मैं तो कोई ना जानो है तो पुलिस से किनो करी से नजर आ रहा था माने फास हुआ हुई से হ্যাঁ ছোৱালীজনী লৈ যায় ই কৰিছে। এইটো আৰু গাড়ী চলাওঁ মানুহ চকুত ভাড়া লৈ যায় কিবা লৈ যায় এইটো যাবই লাগিব। সেই সেনেকৈ বিশেষ একো নাই বিশেষকৈ আৰু মই কৈ নাজানো। চলি বদমাছ নহয় চিধা চাধা চলি একদম চিধা চাধা ভাড়া লৈ গৈছে এতিয়া যায় এইফালে সেইফালে যাই থাকে আৰু ভাড়া মানুহ ভাড়া লৈ যায় গাড়ীটো মই নাম নাজানো वहीं हत्याकांड को लेकर मंत्री पीयूष हजारिका ने भी प्रतिक्रिया जताई है। उन्होंने ऐसे अपराध को अंजाम देने वालों को कड़ी से कड़ी सजा देने की मांग की है। दिल्ली हुआ एने का सुनी आमी सकुए तीव्र गरीहना दी निंदा कर दुखो लगे कईदिन आगत हरियाणा हल কেইদিন মানৰ আগত মহাৰাষ্ট্ৰ ঢোল অসমতে যে এনেকুৱা ঘটনা হৈছে এই অমানৱীয় জঘন্য আসুৰিক প্ৰকৃতিৰ মানুহ আছে ইয়া অত্যন্ত গৰ্হিত কাম ইয়াক কোনো পধ্যে লাইটলি ল'ব নালাগে কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহিব লাগে যোনে এই কাম কৰিছে।